লুকিছু কিনা মোর ধন নীলা রতন মোর ধন নীলা রতন ই ধন আরে আরে ই ধন আরে আরে ই মোর গলার হার মুরলি ধর তোর লুকুচু পানি মুই জানি গলি ন মোর ধন নীলা রতন মোর ধন নীলা রতন আরে ধন লুকিছু কিন মোর ধন নীলা রতন নীলা রতন লুকুচু পানি মুই জানি গলি ন মধন নীলা রতন মধন নীলা রতন হে গলার হার মুরলি ধর গলার হার মুরলি ধর লুকু লুকানি মুই জানি গলি ন মধন নীলা রতন আরে ধন লুকিছু কিন মধন নীলা রতন মধন নীলা রতন ধন আরে ধীরে ধীরে मोर माँ बुआ घरे सते हो पैसा रखीचे हेले देवा के लुभ करुचे रे बिड़िया पानो तमे सबू परिवार आसी जन गो बिड़िया पानो हसी करी तुम्हें सते हो कथाते हेब उधार तो नहीं थीब उधार नेब तुम्हें जल्दी जल्दी छुआ नेब छुआ नेब आसो माँ बापा ओजा आई बड़मा बड़ू ओका काकी मौसा मौसी नोना मामू जेते कनिक बाबूरो कनिक ससुर बिया हेचन तुमर ससुर और मां के कनिक बाबू जेते परिवार सदस्य अछो समस्ते आसो जहार जनता होचे दान दक्षिणा करो आ बाबू के नी करि जाओ बेग बेग आसी निय कुमार माने गो আজি আছে আমার বিহা ঘর মামানে গো
आइए आपका इंतजार है যে কে আসিছ যে শেষে তো আস মামু ঘর নানি 100 টঙ্কা প্রদান করিছন কেন না দিছ তুমি কোনি সে আসলে তো না দি হেবা কাণ আন দিছ তোমার নানি কে বুয়া কে আজ हो दीदी बोलबे ना तुमको काण आन दिछ जिया ई कते बेर कते बसी दीदी मोबाइल को दे देबो डेरियाऊ नाई कर मामा ने गो डेरियाऊ नाई कर डेरियाऊ नाई कर देखो देखो आसी नियो कोमर गो या को जिरार से खरी आनो मामा ने गो देइथिले निश्चय पाइबा मन गो देइथिले निश्चय पाई देइथिले निश्चय पाई मन गो देइथिले निश्चय पाई पड़िया भूमि गो धन चराई गो सते शास्त्र मध्य अछि रही मामाने गो अरे मुन्ना आरे धन लुकी छुकिन मोर धन नील रतन मोर धन नील रतन ई धन आरे आरे ई धन आरे आरे ई मोर गलार हार मुरली धर तोर लुकु चुपानी मुई जानी गली न मोर धन नील रतन मोर धन नील रतन आरे धन लुकी छुपी न वठन नील रतन वठन नील रतन तो लुकु चुपानी मुई जानी गली न वठन नील रतन वठन नील रतन हे गलार हार मुरली धर गलार हार मुरली धर तो लुकु लुकानी मुई जानी गली न मोधन नील रतन आरे धन लुकी छुकिन मोधन नील रतन मोधन नील रतन धन आरे धीरे आसो माँ बापा जा जाके डाकी तुम समस्ते आसो माँ बापा
किसान संबलपुरी कुआड़े गलो ଏବେ କିଷାନ ସମ୍ବଲପୁରୀ କି ମୁଇଁ ଡାକୁଛି ସାରା ଶନିବାର ନେଇ କିଷାନ ସମ୍ବଲପୁରୀ ଦାନ ଦକ୍ଷିଣା କର ତମର ଛୁଆକେ ଘିନି କରି ନିଅ 5,000 ଆଜ୍ଞା আর যদি পারু চবল 10,000 দিও ने हमर आगे 5 मांगले 10 घर गोटे आसी दिन जे हांता কেন দিছ নি যা আই মনা মামু তুমি কেন দিছ বলছি তোমার ঘরে প্রিন্স অছন দিব্যাংশ দিব্যাংশ নেই দিব্যাংশ বলে চলো খুদে কই দে আহা থালি রে দুই বুন্ধা ঘিও আহা থালি রে দুই বুন্ধা ঘিও দেখো দিব্যাংশ বলি নাম পাইলা পুও যে তাকু রখিতিবে ভগবান সুজনে জগত কলা ঠাকুর আহা জগত কলা ঠাকুর সুখরে বিতিব তার সংসার যে মোর কালিয়া পাদে জুহার সুজনে হে জগতর নাথ জগন্নাথ পার কর অঙ্গরু দোষ বিরিয়ানি পাপ খণ্ডন কর গণেশ্বর গজানন বল ভক্তি বিদ্যারে প্রবীণ কর প্রভু ভবিষ্যতে মা সরস্বতী ফল বিদ্যা প্রদান করন্তু ফল চাকরি বাকরিটে করু বলে আনন্দ কবার বালক অঙ্গরু অষ্টরূপী 64 ব্যাধি সব খণ্ডন হয়ে কবার তাঙ্কর পিতা মাতাঙ্কর মনস্কামনা পূর্ণ হয়ে কবার বালকর সর্বারিষ্ট মঙ্গল হয়ে কবার মাতা পিতা আস সিংহ আস আহা যশোদা কৃষ্ণ এ তার মালক গপ না গো আহা যশোদা কৃষ্ণ কো কোলে বসাই মুখে চুম্ব দেই ক্ষীর খুয়াই যে কহে বদর কহি আসা ফটো করে নিতে আসে না দেখলো আহা যশোদা কৃষ্ণ কো কোলে বসাই মুখে চুম্ব দেই ক্ষীর খুয়াই যে কহে বদনা কহি